হেল্ল' ষ্টুডেণ্টছ, আজি আমি আলোচনা কৰিম মাল্টিপ্লিকেশ্যন টেবল 6 to 10। ইয়াৰ আগত আমি আলোচনা কৰিছিলোঁ 1 পৰা 5 লগিন। আজি আমি আৰম্ভ কৰিম মাল্টিপ্লিকেশ্যন টেবল 6 to 10। চ' আহা আমি আৰম্ভ কৰোঁ। 6 1 যা 6, 6 2 যা 12, 6 3 যা 18, 6 4 যা 24, 6 5 যা 30, 6 6 যা 36, 6 7 যা 42, 6 8 যা 48, 6 9 যা 54, 6 10 যা 60। এতিয়া আমি 7ৰ ঘৰটো আৰম্ভ কৰোঁ। 7 1 যা 7, 7 2 যা 14, 7 3 যা 21, 7 4 যা 28, 7 5 যা 35, 7 6 যা 42, 7 7 যা 49, 7 8 যা 56, 7 9 যা 63, 7 10 যা 70। এতিয়া আমি 8ৰ ঘৰ আৰম্ভ কৰোঁ। 8 1 যা 8, 8 2 যা 16, 8 3 যা 24, 8 4 যা 32, 8 5 যা 40, 8 6 যা 48, 8 7 যা 56, 8 8 যা 64, 8 9 যা 72 and 8 10 যা 80। এতিয়া আমি 9ৰ টেবুলটো আৰম্ভ কৰোঁ। 9 1 যা 9, 9 2 যা 18, 9 3 যা 27, 9 4 যা 36, 9 5 যা 45, 9 6 যা 54, 9 7 যা 63, 9 8 যা 72, 9 9 যা 81, 9 10 যা 90। এতিয়া আমি 10ৰ টেবুলটো আৰম্ভ কৰোঁ। 10 1 যা 10, 10 2 যা 20, 10 3 যা 30, 10 4 যা 40, 10 5 যা 50, 10 6 যা 60, 10 7 যা 70, 10 8 যা 80, 10 9 যা 90, 10 10 যা 100। এতিয়া আমি আকৌ ভালকৈ কেনেকৈ এইটোৰ উচ্চাৰণ কৰে সেইটো আমি আকৌ এবাৰ চাই লওঁ। 6 1 যা 6, 6 2 যা 12, 6 3 যা 18, 6 4 যা 24, 6 5 যা 30, 6 6 যা 36, 6 7 যা 42, 6 8 যা 48, 6 9 যা 54, 6 10 যা 60, 7 1 যা 7, 7 2 যা 14, 7 3 যা 21, 7 4 যা 28, 7 5 যা 35, 7 6 যা 42, 7 7 যা 49, 7 8 যা 56, 7 9 যা 63, 7 10 যা 70, 8 1 যা 8, 8 2 যা 16, 8 3 যা 24, 8 4 যা 32, 8 5 যা 40, 8 6 যা 48, 8 7 যা 56, 8 8 যা 64, 8 9 যা 72, 8 10 যা 80।
এতিয়া আমি 9ৰ টেবুলটো কেনেকৈ উচ্চাৰণ কৰিম 9 1 যা 9 9 2 যা 18 9 3 যা 27 9 4 যা 36 9 5 যা 45 9 6 যা 54 9 7 যা 63 9 8 যা 72 9 9 যা 81 9 10 যা 90 10 1 যা 10 10 2 যা 20 10 3 যা 30 10 4 যা 40 10 5 যা 50 10 6 যা 60 10 7 যা 70 10 8 যা 80 10 9 যা 90 10 10 যা 100 সো আজি আমি মাল্টিপ্লিকেশ্যন টেবল 6 to 10 10ক লগিন শিকিলোঁ কেনেকৈ ইয়াৰ ইংৰাজীত ৰিডিং উচ্চাৰণ কৰে আৰু কেনেকৈ ইয়াক আমি লিখিব পাৰোঁ সো তোমালোকে এইখিনি ভালকৈ পঢ়িবা থ্যাংক ইউ